มันกะโพดกะโพเด้พี่น้องเอ้ย มีการจ่ง อันกินเส้นหมดถ้วยแหม เฮากินบ่หมดเด้ เส้นหมดถ้วย ตั้งแต่ยายยังกินบ่หมดเลย ธิดาลาวกินหมดเส้นหมดถ้วย แต่ว่าบัดนี้ยังมากินหมูกระทะได้เด้อพี่น้องเด้อ ได้รางวัลจากหลวงตายังบ่พอ ดีเจสาวน้ำยืนพาไปกินข้าวเปียก แล้วก็ยังไปเลี้ยงหมูกระทะอยู่ที่เฮือนสิทธิ์พีเคอีก ปัดโธ่ ธิดาลาวโตน้อยๆ สิเอาท้องใสไปใส่อาหารกันได้ขนาดนั้น สบายดี เอฟซี แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันอีกแล้วท่านผู้ชมเอ้ย ไปติดตามเรื่องราวของธิดาลาวเช่นเก่าเช่นเคย มื้อวานนี้เหตุการณ์มันหลายเรื่องหลายราวเกิดขึ้น จนว่าติดตามกันบ่หวั่นบ่ไหวเลย มื้อวานนี้ก็เลยได้มานำเสนอมื้อนี้ เก็บข่าว ข่าวเรื่องราวอีกหลายหม่องหลายมุมหลายพื้นที่ที่ทุกคนอาจจะบ่ได้เห็นบ่ได้ฮู้จัก มื้อวานนี้ท่านผู้ชม หลังจากที่ทีมงานบ้านศรีวิไลได้ข้าวต้มข้าวหนมจากพระอาจารย์เป็นที่เรียบร้อยแล้วเนาะ ออกจากวัดจากวาก็เดินทางไปที่ฮ้านก๋วยจั๊บหรือว่าฮ้านข้าวเปียกแห่งหนึ่ง ซึ่งพระอาจารย์บอกว่าต้องมากินให้ได้นะ คันว่ามาเมืองอุบลนะ ว่าซั่นเด้ ไปซิมเบิ่งมันแซ่บอีหลีเลย โอ้ย เขาให้หลายอีหลี เต็มถ้วยบักใหญ่ๆ ธิดาลาวกับทีมงานก็ซัดกันอย่างเมามัน เพราะว่าหิวข้าวหิวน้ำได้เด้ กินกันก็คิดว่าสิอิ่มหนำสำราญแล้วล่ะ แต่ว่ามันบ่พอส่ำนั้นใด ธิดาลาวยังได้กินซี้นดาดอีกตื่ม หมูกระทะ เพราะว่าอันน่ะ ทั้งหยังเกาะ ดีเจสาวน้ำยืน เพิ่นบอกว่าเพิ่นเป็นหนี้ เพิ่นเป็นหนี้หมูกระทะธิดาลาว ในเมื่อมันโอกาสมันเหมาะสมแล้ว โอกาสมาฮอดแล้ว ได้มาฮอดจอดเถิงบ้านของดีเจคนดังแล้ว ดีเจคนดังก็จัดให้ว่าซั่นเด้ กินทั้งข้าวเปียกเรียบร้อยแล้ว ขี่รถมาฮอดบ้านสิทธิ์พีเค พากันเอาหมูกระทะมาลงอีกตื่ม แต่ว่าคนอื่นกินบ่ได้ดอก ดีเจสาวน้ำยืนก็นั่งเบิ่ง สิทธิ์พีเคก็เป็นผู้แต่งเติมหมูกระทะให้กับศิษย์น้องธิดาลาว คีบตอนให้ คีบผักลงให้ ตั้งเตาให้ ยายสีตึง ยายรุ่นก็พากันนั่งเบิ่ง บ่มีผู้ใดสิเอาท้องไว้ใส่พอแล้ว แต่ว่าธิดาลาวน่ะ 12 ปี น้ำหนักก็สิประมาณ 30 กว่า 40 จ่อยๆ น้อยๆ ผอมๆ กระเพาะก็สิส่ำกำปั้นนี่แหละ เขาบอกว่าอยากฮู้ว่ากระเพาะแต่ละคนใหญ่ส่ำใด ให้เอากำปั้นสองกำปั้นของตนเองมาใส่ ใหญ่ส่ำนี่แหละ กระเพาะของแต่ละคนมันใหญ่ส่ำนี่ เวลาที่มันกินข้าวกินน้ำลงไปนะ เกินนี่ไปก็บ่ได้แล้ว อาหารก็สิยื่นขึ้นมาฮอดคอพุ้นแหละ แต่ว่าธิดาลาวสู้ ป๊าโธ่ กินข้าวเปียกหมดถ้วยบักใหญ่ มากินหมูกระทะหมดหม้อกระทะหนึ่ง ท่านผู้ชมเอ้ย หลายคนอึ้งทึ่งในความสามารถ บ่ว่าจะเป็นการฮ้องการรำ ความสามารถในการฟ้อนรำทำเพลงอยู่บนรถแห่ ยังมีความสามารถอีกอย่างหนึ่งก็คือกินจุ ปีหน้าเนี่ยมีการแข่งขันกินจุนี่ ส่งธิดาลาวไปเป็นตัวแทนบ้านศรีวิไลเด้อทุกคนเอ้ย เอ้า รายละเอียดให้ทุกคนไปชมภาพบรรยากาศเหล่านี้ว่าเป็นจั่งใด ตั้งแต่อยู่ฮ้านข้าวเปียก ไหลมาฮอดกินหมูกระทะอยู่เฮือนสิทธิ์พีเค แม่ดีเจสาวน้ำยืนเลี้ยงลูกสาวธิดาลาว ไปชมพร้อมๆ กันเลย กินก๋วยจั๊บกับแม่น้ำยืนเหรอลูก ใช่ค่ะ อร่อยมาก อร่อยมาก แบบไม่ได้ปรุงเลยใช่ไหม แต่ไม่ต้องปรุง แต่ว่าหนูใส่พริกเพิ่ม แล้วแต่คนชอบ ค่ะ ชอบเผ็ดก็เผ็ด หนูใส่พริกเยอะมากเลย เต็มช้อน ดูน้ำซุปดูสิ ไหน ไหน สีแดงเลยเหรอ แม่น้ำเย็นก็ดูออก แม่เนียนมาก พ่อน่ะเป็นคนชอบหาแบบพ่ออันนี้เนาะ สายตาแม่ เป็นไงค่อยๆ เล่นไปเล่นมาค่อยๆ เก็บ พ่อพูดว่าหมาหน่อยเอ้ย เฮ้ย ตาหนูดีก็ยังอยู่เด้อ ดูว่าแล้ว ตาในกุฏิหลวงตาอยู่วัดใดเนี่ยนะคะ ผู้ใด ตาไม่ได้เปิดก็เนี่ยเห็นดูแม่นได้ว่ามันขนมเจ้าของอะ ที่น้องฟองเขาตลาด ก็ต้องเก็บ อยู่ข้างในอะ กุฏิหลวงตา เต็มกระบะรถ แนมเห็นของเล่งไว้เลยว่าซั่นเนาะ ของหนูก็คักเพิ่นว่า น่าจะเตรียมไว้นาน น่าจะเตรียมไว้นานเหมือนกัน ดูสิ กันมากินก๋วยจั๊บค่ะ สาวน้ำยืนกับดีเจพุทธนะคะ พ่อพุทธก็มานำกันค่ะ ก๋วยจั๊บเพิ่นแซ่บแซ่บค่ะพี่น้อง แต่ว่ากินบ่หมด เพราะว่าได้เครื่องหนึ่งค่ะ กินได้เครื่องหนึ่งอยู่ค่ะ แซ่บอยู่ หิวบักคักๆเลยค่ะนี่ นี่ที่ไหนอยู่เทิงนั่น อยู่เทิงรถแห่นี่ บ่ได้จักเพลงเลย เออ แม่น้ำเย็นก็ดูออก มันกะโพดกะโพเด้พี่น้องเอ้ย มีการจ่ง อันกินเส้นหมดถ้วยแหม เฮากินบ่หมดเด้ เส้นหมดถ้วย ตั้งแต่ยายยังกินบ่หมดเลย ธิดาลาวกินหมดเส้นหมดถ้วย แต่ว่าบัดนี้ยังมากินหมูกระทะได้เด้อพี่น้องเด้อ เพราะแล้วอยู่ดีๆ อีหยังดอก คืออีหยังแล่นลงคอ พ่อเจ้านี่บ่ เนี่ย เป็นคือหนูได้ค่ะ เป็นคือหนูว่า คือจะอีหยังแล่นลงคอเนี่ย มันจืดๆ มันจืดบ่คะ มันจืดโพด บ่แม่นส้มเขียวหวานดอก ส้มจืด กินหมูกระทะนำธิดาลาวเด้อพี่น้องเด้อ ธิดาลาวกินหมูกระทะรอบดึกค่ะ กลับมาจากงานกินก๋วยจั๊บแล้ว บัดนี้เพิ่นก็มากินหมูกระทะได้อีก หมูกระทะมื้อนี้เป็นหมูกระทะพิเศษเด้อค่ะ แม่สาวน้ำยืนกับพ่อพุทธละเป็นคนเลี้ยงหมูกระทะเด้อค่ะเด้อ เอามากินนำกันค่ะ มันกะโพดกะโพเด้พี่น้องเอ้ย มีการจ่ง อันกินเส้นหมดถ้วยแหม เฮากินบ่หมดเด้ เส้นหมดถ้วย ตั้งแต่ยายยังกินบ่หมดเลย ธิดาลาวกินหมดเส้นหมดถ้วย แต่ว่าบัดนี้ยังมากินหมูกระทะได้เด้อพี่น้อง ป๊าดโธ่ ทุกคน ฝนตกยังบ่เซาเด้ กบฮ้องแตกสวดสวดอยู่ข้างบ้านเจ๊บ่าวลาวนี่นะ ป๊าดโธ่ อึ่งก็ฮ้องอยู่ใต้ต้นโพธิ์ อึ่งนี่ปีนี้มีหลาย น่าจะเป็นอึ่งที่เฮาไปหามาแล้วเฮาเอาไปขังใส่คุแล้วมันออกเป็น 10 กว่าโตพุ้นได้ บางโตก็อยู่เดิ่นบ้านนี่แหละ แต่ฮอดฤดูฝนมามันก็ออกไปอยู่ในป่ากกโพธิ์ใหญ่ ฮ้องอึ่งอ่าง อึ่งอ่างอยู่ท่านผู้ชมเอ้ย แล้วที่สำคัญก็คือกบเฮาอยู่หนองที่เฮาไปไต่กบธรรมชาติแล้วมาถิ่มใส่หนองเลี้ยงกบเก่าเฮา มันก็ฮ้องอึกกระทึกครึกโครมนี่ก็ม่วนหูได้ บรรยากาศคักเหมาะสมแก่การนอนฟังเสียงอึ่งเสียงกบฮ้อง ขนาดตอนกลางเว็นเนาะนี่มันก็ยังฮ้องเด้ท่านผู้ชมเนาะ อันนี้คือเรื่องราวเนาะ ความเป็นตาฮัก ความเป็นตาแพง ระหว่างดีเจคนดังเมืองอุบล แล้วกับลูกสาวธิดาลาวของพ่อๆ แม่ๆ น้อยหล้า แต่ว่ากินจุกินเก่ง เก่งทั้งด้านการฮ้องการรำ เก่งทั้งด้านการแสดง ยังบ่พอ เก่งทั้งด้านการกิน เรื่องกินนี่บ่ให้มีไผเว้า บ่ให้มีไผทอ คนอายุแก่กว่านี้ คนที่มีกระเพาะใหญ่กว่านี้ยังสู้ธิดาลาวบ่ได้ แต่ว่าธิดาลาวนี่ ห้วย บ่ให้ผู้ใดลื่น ความเก่งกล้าสามารถ อันนี้ก็คือความเป็นตาฮัก ความเป็นตาแพง เอามาแนะนำให้ทุกคนได้ฮับได้ฮู้พร้อมๆ กันเด้อท่านผู้ชมเนาะ ก็หวังว่าทุกคนจะพอใจได้เห็นภาพบรรยากาศลูกสาวธิดาลาวมื้อคืนนี้ก็ได้ มื้อนี้ตื่นเช้ามาเพิ่นก็แต่งอยู่ครัวกินได้ อยู่บ้านท่านอย่านิ่งดูดาย เห็นบ่ล่ะ ไปนอนเฮือนซิพีเคก็ตื่นขึ้นมาแต่งอยู่ครัวกิน กินข้าวแล้วก็สิเดินทางออกจากอุบล มุ่งหน้าสู่สารคาม ก็หวังว่าฝนจะบ่ตกเนาะ ทั้งเวียงจันทน์ทั้งหลวงพระบางน้ำท่วมอึกกระทึกครึกโครมตอนนี้นะท่านผู้ชมเอ้ย จบคลิปนี้แล้วก็สิรีบแล่นไปช่วยเฮือนคนข้างบ้านนี่เขาเจ้าน้ำท่วมเด้อท่านผู้ชม ขอคนละหนึ่งไลค์หนึ่งแชร์เพื่อเป็นกำลังใจให้เจ๊บ่าวลาว กดติดตามพร้อม ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชม คำคิดคำเห็นแนวใด อยากส่งข่าวส่งคราว อยากส่งกำลังแฮงใจ ส่งมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี